มีปูม้านำเด้อ นึ่งปูม้าแล้วก็กุ้งเผา โอ้ เหลืองแหมๆ แม่เนาะ ตัวบักใหญ่นี่พี่น้อง เออ อ้าว มื้อนี้มา สวัสดีครับ สวัสดีพี่น้อง สู่คู่สู่คนนะครับ เอา วันนี้มากับแม่หลอนพี่น้อง บรรยากาศดีๆ เด้อแม่เนาะ แม่น ได้เมนูทะเลเด้อพี่น้องเด้อ สวยๆ อยู่ กุ้งเผากับส้มตำปูนาดองพี่น้อง นี่ปูนาดอง ใส่บักกอกแล้วแม่เนาะ แม่น แล้วก็ ใส่บักกอก พี่น้อง มีปูม้านำเด้อ นึ่งปูม้าแล้วก็กุ้งเผา โอ้ เหลืองแหมๆ แม่เนาะ ตัวบักใหญ่นี่พี่น้อง เออ อ้าว มื้อนี้มาแซ่บๆ นำกันเด้อพี่น้องเด้อ เอาเด้อพี่น้อง มีน้ำจิ้มซีฟู้ดนำ ร้านเพิ่นเอาให้นำ เอาแม่ กินเลยดีกว่า ข้าวเหนียวฮ้อนๆ พุ้นนะ มาๆ พี่น้อง อ้าว โอ้ย เหลืองอ้อยหอย มาๆ เลย พี่น้อง มากิน มื้อนี้วันเกิดแม่หลอนเนี่ยมื้อนี้ เออ แม่น 68 อยู่พี่น้อง ขวบบ่แม่ แม่น 68 ขวบ โอ้ย ดีใจหลายพี่น้อง ให้กำลังใจ เออ ขอขอบคุณหลายๆ เด้อพี่น้องเด้อ วันเกิด พี่น้องคอมเมนต์ให้กำลังใจมาสู่ผู้สู่คน เท่าหนึ่งขอให้กลับคืนไปพร สมพรปาก กลับไปหาพี่น้องจักสองสามเท่าสี่เท่าเด้อ 100 เท่าโลด 100 เท่า 100 เท่า กินกันจังเว้า มาเด้อพี่น้องเด้อ แซ่บเหมือนกันครับ กุ้ง ขอบคุณพี่น้องทุกคอมเมนต์นะครับเด้อ ที่เข้ามาให้ แซ่บ ให้พร พี่น้อง แซ่บ มาเด้อ มาเด้อ ให้พรทั้งยายหลอนนะครับเด้อ ขอบคุณอีหลีนะครับ ให้กลับไป 100 เท่า 1,000 เท่าพี่น้อง กิน กินให้หลาย โอ้ย กุ้งเผาพี่น้อง กุ้งเผาสดๆ เลยนี่ มันหอมค่ะ กุ้ง ก็เอิ้นหัว กุ้งไอ้หยังก็หัวมันเป็นตัวผู้ โอ้ย มันแซ่บอีหลีพี่น้อง มา มา มากินนำกัน อาหารบ้านเฮาพี่น้อง เอา จุบกุ้งเลยแหละ เสียบของแท้เลยพี่น้อง แซ่บอีหลี กุ้งก็แซ่บ มัน ปู อันนี้จับหนึ่งเลยพี่น้อง ปูอะไร บ่ได้แกะก่อนนะ กินแล้วไหม อาหารทะเล พายายหลอนมาลงทะเลมั้ย พาเพิ่นไปทำบุญครับพี่น้อง ไปทำบุญในหยังก็ บ้าน ไอ้หยังก็ ศูนย์หยังก็ พัด ศูนย์เด็กกำพร้า ครับ หวาน มูลนิธิเด็กเนาะ มันน้องๆ มันก็ดี มันก็เนาะ เฮาก็ได้เห็นครับ ไอ้โตนครับ แล้วเฮาก็มีความสุขอีกหนึ่ง แบ่งปันเนาะ ดีใจ ดีใจพี่น้อง เต็มเต็ม มีความสุข แล้วก็มีพี่น้องให้กำลังใจอีกต่างหาก ขอให้พรนั่น ที่พี่น้องให้มา ก็ขอให้กลับไปหาพี่น้องได้ 100 เท่า 1,000 เท่าเด้อพี่น้องเด้อ ขอขอบคุณหลายๆ ดีใจหลาย หวานบ่ มันบ่ตัวเดียว ง่ายเหรอ ยังไงบ่ อยากกินกุ้งไหมพี่น้อง ยายอยากกินกุ้ง จัดให้กุ้งสดๆ เลยเด้ เอา กุ้งแม่น้ำ มีความสุขที่สุดคือมื้อนี้เด้อพี่น้องเด้อ เพราะว่าบ่เคยมีวันเกิดจักเทื่อ เพราะว่าเว้าให้ลูกฟัง ลูกก็เลยพาไปทำบุญ ดีใจหลาย พี่น้องคอมเมนต์มา ขอบคุณหลายๆ บ่เคยมีวันเกิด เพราะว่าสมัยก่อนพี่น้อง ผู้เฒ่าสมัยก่อนสิบ่มีวันเกิดเด้ แม่นเนาะ มีแต่เดือน มีแต่เดือนเกิดพี่น้อง หาวันเกิดบ่ได้ เพิ่นแบบว่าวันที่ 1 ฮอดวันที่หยังก็วันที่ 30 จังซี้ บ่มี บ่มีไว้ เว้าง่าย 1 ฮอด 30 บ่มีพี่น้อง มีแต่เดือน ผู้เฒ่าสมัยก่อน อันนี้มาไล่เบิ่งแล้ว มันเดือนกับวันเกิดมันตรงกันกับเป็นวันที่ 1 ก็เลย จับเอามาเฮ็ด นั่น ตรงกับเดือน ตรงกับค่ำ พี่น้อง หวานดี น้ำร่วม ลอง หวานดีอะ มื้อนี้วันที่ 1 มีวันเกิดของเขาปีนี้ล่ะ อันดีใจหลายพี่น้อง มื้อนี้วันที่ 1 พี่น้อง มีผู้ใดโชคหมานแน่เนาะมื้อนี้เนาะ เท่าใดก็ เท่าใดก็แม่ เลขเท่าใดก็ คิดว่า คันแม่นซื้อก็ย่านถืกอยู่พี่น้อง โอ้ย เศร้าๆ ทุกงวด มันสิบ่ถืกบ่จัก ทุกงวด ทุกงวด เพราะว่ามัก 06 เออ เว้าสิล่ะพี่น้องเอ้ย มันออกมาแล้วก็ทุกงวดแหละ บ่ว่าไผ ว่าจังซั่นก็แม่น เพราะว่าใจเจาะจงอยู่ โอ้ 106 กับ 70 70 บอกเขาแล้ว เลขล่าง 70 จะเป็นแท้ มีศูนย์แท้ด้วย ตำใส่อะ ปูนาบักกอก บ่ผิดหวังเลยพี่น้อง แซ่บตลอด ข้าวเหนียวฮ้อนๆ ลืมกินพี่น้อง เอาก่อน จักค่ำมันคือฮ้อนแท้ล่ะ ฮ้อนแฮงโพด ย่านมันแกงกับเผ็ด ฮ้อนๆ อีหลี รู้สึกว่าสบายมกสบายใจพี่น้องเลย ยายมัน เป็นอย่างใดบ่เคยพ้อวันเกิดเจ้าของก็เลย มันมักทำบุญพี่น้อง มักไปทำบงทำบุญนำวัดนำวา ยายก็ได้ พี่น้องมันถามว่า แม่เจ้าหรือว่ายายนะ ที่จริงกับแม่ล่ะพี่น้อง ผมเอิ้นยายนี่คือหมายถึงว่าเอิ้นนำพี่น้องนั่นแหละ พี่น้องพาเอิ้นก็เลยเอิ้นนำ ยายหลอน ยายหลอนเนี่ย พาลูกพาหลานเอิ้นนี่ล่ะ พาลูกพาหลานเอิ้นก็เลยเอิ้น ลูกเจ้าของละของแท้ก็ได้ ก็ลูกก็คักนั่นแหละพี่น้องเอ้ย แม่ผมนี่แหละ หวานเนี่ย ปูก็หวานหวานเนี่ย อากาศช่วงนี้ก็หนาวพี่น้อง เช้าเย็นจ่อยๆ เด้อ รักษาสุขภาพกันเด้อครับ เทิงปูดอง เทิงปูนาดองกับปูม้า แต่ว่ากุ้งยอมรับว่ามันสดดีพี่น้อง นี่แหละคือสด ปูหวานหวาน ปู หวาน ปูก็หวาน ผมคือนึกว่าปูไข่มันสิแซ่บกว่า จริงๆ มันก็แล้วแต่คนมักคือว่า แต่ว่าผมว่าปูตัวผู้นี่ เขาว่าปูหัวแก้วเขาว่านะครับพี่น้อง มันมันกว่า เออ ปูตัวนี้มันบ่มีไข่นะแม่ มันสิมันกว่า แม่นอยู่ เอาปูตัวแม่มันสิบ่มีไข่ มันใหญ่ มันสิบ่มัน เดี๋ยวทีนี้ จ้ำแจ่วนำเด้อพี่น้อง จ้ำซีฟู้ดนำกับตำบักหุ่งนำเด้อ เฮ็ดสู่มาบ่ เนี่ย หวานดีพี่น้อง จุบเอาไหม หมาเห่าเนาะ พี่น้อง อุ้ย หวานดี มันสด หวาน แกะให้ไปเลย เดี๋ยวบ่ต้องแกะอีกเด้อ แกะให้หลายแล้ว บ่ได้กินกุ้งโดนแล้วเนาะ เนาะ กุ้งทะเลนำ ตำบักหุ่งกับกุ้งเผามันละแซ่บ กุ้งเผา มันอันนั้น มันสด มันดีคักกุ้ง มันสดมัน ถ้ากุ้งบ่สดมันสิแค่แกะก็หลุดเลยพี่น้อง หลุดปุ๊บ หลุดปุ๊บไปเลยเด้ โอ้ หวานคักแน่นอน หวาน เนาะ หมาหลายแถว ทำมาแรงมา หมาหลายโลด พี่น้อง เอาเบิดเนี่ย อิ่มอ่ะ ยังมีปูตัวหนึ่ง หลายเลยพี่น้อง ได้มาก หวานจ่อยๆ เนาะ หวานครับ นั่นอีกตัวหนึ่งเนาะ ปู เนี่ย นี่กะปู กุ้งแซ่บครับ ปูดองกับปูนี่ตัวใดแซ่บกว่ากัน กับปูม้าตัวใดแซ่บกว่ากัน ปูดองก็แซ่บไปจังหนึ่ง ปูม้าก็แซ่บไปจังหนึ่ง คนละอย่าง ปูดองคนละอย่างพี่น้อง ปูนา ดองเอาไว้ตำบักหุ่ง ปูอาจจะแม่นอีหยังเกาะ ปูม้า ปูม้าแซ่บ ม้าทะเล แซ่บตำบักหุ่งว่ะ อ่ะ นั่งอยู่ตัวนี้ ยาย ยังอยู่ตัวนี้เบิ่ง เนี่ยมันขาวขนาด เอาบ่วงตักเอาก่อน เบิดแล้วตัวนี้ เอา มันเบิด แซ่บขนาดพี่น้อง แซ่บดี เอาอิ่ม มันอีหลีแซ่บ มันดีบ่ แซ่บ ถืกใจเลยไปทางพี่น้อง ถืกใจยายหล่อนเลย โอ้ย สุดยอดพี่น้อง ตำบักหุ่ง ใส่ปูนาดอง แล้วก็ใส่บักกอกพี่น้อง แซ่บของแท้เลยพี่น้องเด้อ ก็เป็นเมนูบ้านๆเฮา กับเป็นอาหารทะเลนำนะครับ ปูม้า กับกุ้งแม่น้ำเผาพี่น้อง แซ่บของแท้นะครับพี่น้องเด้อ ก็ขอบคุณพี่น้องทุกคนนะครับ ที่ให้เกียรติติดตามรับชมช่องฮ่องปงแชนแนลนะครับ ขอบคุณทุกการติดตาม ทุกซับสไครบ์ ทุกไลค์ ทุกแชร์นะครับ และก็ขอบคุณพี่น้องทุกคนที่เข้ามาติดตามตลอด แล้วก็ที่เข้ามาคอมเมนต์นะครับ คอมเมนต์ให้กำลังใจผมกับยายหล่อน แล้วก็มาอวยพรให้ยายหล่อนนะครับ จ้า ก็ขอให้พี่น้องผู้ใดเข้ามาคอมเมนต์ก็ขอให้โชคลาภร่ำรวย มีเงินมีทองหลายๆร่ำรวยเด้อพี่น้องเด้อ เอาแม่เว้ากับพี่น้องเด้อ ขอให้มีความสุขความเจริญเด้อพี่น้อง ทั้งอันผู้เจ้าของไอ้เฮ็ดคลิปนี่กะให้มีความสุข และกะพี่น้องกะผู้ติดตามกะให้มีความสุขเด้อพี่น้องเด้อ ไปไสมาไสกะให้มีความสุขความเจริญ ให้สบายมกสบายใจทุกสิ่งทุกอย่าง เฮ็ดหยังกะให้เจริญรุ่งเรืองเด้อพี่น้องเด้อ ส่ำนี่ล่ะพี่น้อง เอาพี่น้อง คลิปนี้มีหยังหลาย เดี๋ยวพ้อคลิปหน้า สวัสดีครับ ค่ะ สวัสดีค่ะ